న్యూట్రిషన్ డిపార్ట్మెంట్ హెడ్ మాస్టర్ రిటైర్మెంట్ 10 years అయింది. అయితే నాకు ఇంట్లో మా పిల్లలు అందరు పెళ్ళిళ్ళు అయినాయి, పిల్లలు మనవరాలు అందరూ అయ్యాయి. అయితే ఈ సొసైటీలో మొత్తం ఏమైందంటే ఏదో ఒక్కటి ఇంట్లో సమస్యలు వస్తుంది. సమస్యలకు ఏమైంది, నాకు బీపీ రేజ్ అయ్యి బీపీగా విపరీతంగా బీపీ గీతానికి కోపం వచ్చేది. అయితే ఈ మన విశ్వనాథం మరియు బాలరాజు గారు ఏం చేశారంటే ఈ వాడున్నట్టు ఇది కట్టుకుంటే ఏమవుతుందా, కింద నీళ్ళు దాటే వెళ్తుందని నేను ఫస్ట్ నమ్మలే. మళ్ళీసారి వస్తే నేను వాడిన సుమారుగా నేను 15-20 రోజులు వాడినా. నాకు బీపీ నార్మల్ అయింది. నేను బీపీ మిషన్ తెచ్చుకున్నా. బీపీ మిషన్ నేను కొనుక్కొచ్చుకొని పెట్టినా. తొలుత ఉన్నప్పుడు 160, 170 ఉండేది. కోపం వస్తలేదు. మా పిల్లలు కానీ మా భార్య కానీ ఎంత వచ్చినా కానీ నిదానంగా సమయోచితంగా వాళ్ళకి సమాధానం చెప్పగలుగుతాను. నాకు చాలా సంతోషం ఉంది. నాకు ఏ ప్రాబ్లమ్స్ లేవు. వాళ్ళు ఎంత చేసినా కానీ తట్టుకొని కెపాసిటీ పెరిగి నాకు ప్రత్యేకంగా నేను అనుభవించి చెప్తున్నా. ఎవరైనా వాడితే తప్ప గుడ్డిగా మాటలతో కాదు. తర్వాత నాకు పండుకుంటే గురుకు వచ్చేది. బీపీ వల్ల గురుకు తక్కువ అని వచ్చేది. సార్ చెప్పేసి సేమ్ నాకు అట్లా వచ్చేది. నా పక్కన వాడికి ఏదైనా డాక్టర్ పోయినట్టు తక్కువ వస్తుంది అనేది. అంటే నేను ఏం చేసినా అన్ని నాకు నేను ఇద్దరు పెట్టినా మా మిసెస్ వాళ్ళని చూడు బేటా నాకు ఎట్లా వస్తాను గురుకు వస్తుంది బాబు గదా వాడకు చేతిలో. ఇక ఇప్పుడు ఈ మధ్యలో చేస్తున్నా కాదు గురుకలేదు గిరికలేదు ఏం లేదు. నాకు తెలుస్తావా ఇప్పుడు వస్తుంది తక్కువైంది మా పిల్లలు. అంటే నాకు గదే ప్రత్యేకత. నేను ప్రత్యేకంగా అనుభవించి చెప్తున్నా. దీన్ని నమ్మొచ్చు. చాలా మంచి ప్రోడక్ట్ అని మనకు తెలియదు. మ్యాగ్నెట్ అంటే కూడా ఇంతవరకు నాకు ఆ నాలెడ్జ్ నేను కూడా టీచర్గా చేసిన. మొత్తం టోటల్గా హెల్త్ అవేర్నెస్ అంటే నాకు సామాన్యంగా అన్ని తెలుసు. కానీ ఈ యొక్క మ్యాగ్నెట్ గురించి మాత్రం తెలియలేదు. ఇప్పుడు తెలిసిపోయింది ప్రత్యేకంగా. ధన్యవాదాలు చేసినటువంటి